ถ้าจะเปียกขนาดนี้อาบน้ำเถอะ ล้างหน้ายังไงให้เหมือนอาบน้ำ สบายดีเด้อทุกคน คืนนี้นะบ่ได้ตัดยางค่ะ เมื่อคืนนี้หั้นนะบ่ได้ตัดยาง เช้านี้ก็เลยลุกขึ้นมากะลุกเช้าเด้ ลิงหาได้ตัดยางไปคืนเดียวทุกคน แต่ว่าลิงนะหยุดแล้ว เนื่องจากว่ารถซาเล้งนะมันเพ มื้อนี้เมื่อคืนนี้ก็เลยบ่ได้ตัด ตอนแลงเมื่อวานนี้ก็เลยเอารถซาเล้งออกไปซ่อมเนาะจ้ะทุกคน มันยังบ่แล้ว เฮาก็เลยบ่มีรถซาเล้งนะเก็บน้ำยาง ลุกขึ้นมาเช้านี้ก็เลยลุกแต่เช้าแต่เสี้ยวแหน่จักหน่อย พอดีเฒ่าแก่นะโทรมาบอกว่าเดี๋ยวมื้ออื่นนะขายยาง ก็พอดีหมดจอกับเฮาหยุดเลยทุกคน มื้อนี้ก็เลยตื่นแต่เช้า ตอนแรกเฒ่าแก่ว่าว่าอีก 2 มื้อจั่งสิขาย แต่ว่าบัดใดไปมาก็คือกลายมาเป็นมื้อนี้ ลุกขึ้นมาเช้านี้ลิงก็ค้างหวดข้าวหวดน้ำ แล้วก็เปิดมุ้งไก่ เกลือเป็ดเกลือไก่ตามเคยทุกคน พ่อนะไปต่อไก่บ่ทันได้มาเนาะจ้ะ ลุกขึ้นมาลิงก็เลยเฮ็ดไว้ก่อนซะ เพราะว่าเฮาต้องมีทางไปเด้ เฮาต้องเฮ็ดแต่เช้า ความรู้สึกเมื่อคืนนี้คือจั่งว่าอากาศดีดีทุกคน เสียดายบ่ได้ตัดยาง พอมื้ออากาศดีพัดบ่ได้ตัดซ้ำ มื้อคืนนี้หนาวหนาว เกลือเป็ดเกลือไก่แล้วก็ล้างถ้วยล้างบ่วงค่ะ เพราะว่าบ่ได้เฮ็ดหยังดอก มื้อนี้นะบ่มีกับข้าว ตั้งใจว่าสินึ่งเอาแต่ข้าวแต่น้ำหั้นนะทุกคน สิไปซื้อกับอยู่ทางหน้า เพราะว่าถ้าเฮ็ดมันก็สิบ่ทัน มันสิสวย เฮาต้องฟ้าวไปแต่เช้าเด้ เพราะว่านัดกับเฒ่าแก่นะบ่ายโมง แต่ว่าตอนนี้ก็คือ 7-8 โมงแล้วเด้ ยังบ่ทันได้ออกจากเฮือนอยู่ ล้างถ้วยล้างบ่วงแล้วก็มาล้างหน้าล้างตาต่อ จักคืดจักคืดอีหยังดอก ล้างหน้าล้างตาก็ได้เต้นเดาะเต้นเดาะ ล้างไปล้างมาก็คือจั่งว่าอาบน้ำเหอะ ถ้าจะขนาดนี้ เปียกตั้งแต่ขายันคอเลยนะ